అందరికీ నమస్కారం. నా పేరు శంకర్. నా వయస్సు 25 సంవత్సరాలు. నేను ఆంధ్ర అనే గ్రామంలో జన్మించాను మరియు నేను ఇక్కడే నివసిస్తూ ఉన్నాను. నేను ఒక ప్రైవేట్ సంస్థలో ఉద్యోగం చేస్తున్నాను. నా యొక్క మాతృభాష తెలుగు. తెలుగు అనేది నేను చిన్నప్పటి నుంచే నా పరిసర ప్రాంతాల్లో ద్వారా నేర్చుకుంటూ ఉన్నాను. అదేవిధంగా స్కూల్లో కూడా నేర్చుకున్నాను. అందరితో మాట్లాడటం ద్వారా తెలుగు అనేది మనకి వస్తుంది. ఇంకా నేను నా యొక్క ఉన్నత విద్య డిగ్రీ వరకు చదువుకున్నాను మరియు నాకు బాగా ఇష్టమైనది కొండలపైకి ఎక్కడం. నేను ఎక్కువగా కొండలపైకి ఎక్కుతూ ఉంటాను. మా గ్రామం చుట్టూ కొండలు ఉంటాయి మరియు ఒక నది కూడా ఉంటుంది. నదుల మధ్య కొండల మధ్య తిరగడం అంటే నాకు చాలా ఇష్టం. ఈ నదులు కొండల మధ్య తిరుగుతూ ఉంటే బాగా ఉంటుంది. కళ్ళకు ఆనందంగా మొత్తం అంతా పరిసర ప్రాంతాలన్నీ బాగా ఉంటాయి. కొండలపైకి ఎక్కి కిందకు చూస్తే బాగా కనిపిస్తూ ఉంటుంది. నేను చుట్టూ ఉన్న ప్రకృతిని ఆస్వాదిస్తూ ఇష్టపడుతూ ఉంటాను. అలా ఆస్వాదించడం ద్వారా నా యొక్క ఆనందం మరియు నాకు మానసికంగా చాలా సంతోషంగా ఉంటుంది. ఇలా అందరికీ ప్రకృతి పట్ల ఆనందం కలిగిస్తూ ఉంటుందని అనుకుంటూ ఉన్నాను. నాకైతే కొండల చుట్టూ తిరగడం ద్వారా, కొండలపైకి ఎక్కడం ద్వారా చాలా ఆనందాన్ని కలిగిస్తూ ఉంటుంది. కొండపైన చాలా హాయిగా గాలి వీస్తూ ఉంటుంది. దాన్ని నేను బాగా ఆస్వాదిస్తూ ఉంటాను. ఈ విధంగా నేను నా జీవితాన్ని ఆంధ్ర గ్రామంలో నడుపుతూ ఉన్నాను. ఓకే, ధన్యవాదములు.